신랑의 코골이의 문제와 원인, 우리가 코를 곤다, 좀 심각하네? 그러면 병원을 가면 돼요. 병원에 가면 할 수 있는 게 뭐죠? 양압기 아니면 수술입니다. 여기 목구멍 안을 뻥 뚫어주는 수술, 힘든 그런 수술을 하는데 불구하고 얼마 안 가서 재발을 했어요 하는 경우들이 많습니다. 또 수술에 대한 부작용이 좀 심각한 경우가 있기 때문에 위험 부담이 매우 크죠. 양압기를 쓰고 잔다는 것도 참 이거 곤란한 부분입니다. 그래서 양압기도 안 쓰고 수술도 안 하고 할 수 있는 방법을 저희는 그런 솔루션을 갖고 있거든요. 한 사람은 장인 정신으로 만들고 있는 솔루션들입니다.